హలో ప్రేస్ ది లార్డ్. ఇది పసుపు అండి, పసుపు కొమ్మలు. ఒరిస్సాకి వెళ్ళినప్పుడు అక్కడ ఇదైతేనేమో ఎక్కడ కొన్నాను అంటే పచ్చి పసుపు మటుకు జగదల్పూర్ దగ్గర, అక్కడ నియర్ ప్లేస్ దగ్గర నక్సల్స్ ఏరియా ఉంటుంది. ఈ పసుపు కూడా ఇది నేను ఒరిస్సాలో కొన్నా, అది ఛత్తీస్గఢ్లో కొన్నా. పచ్చి పసుపు ఛత్తీస్గఢ్లో, ఇది వచ్చేసి ఒరిస్సాలో. ఇది చూడండి ఎలా ఉందో. మన దగ్గర ఇక్కడ పచ్చి కొమ్మలు పచ్చి పసుపు అని అంటారు, కానీ ఇదైతే కాస్త వెరైటీగానే అనిపించింది నాకు. సో ఇది కూడా అంతే, కుప్పలు పోసేసి 10 రూపాయలకి ఒక కుప్పలాగా అమ్మారు. ఐఎమ్ రియలీ గ్లాడ్ అండ్ ఐ డోంట్ నో వాట్ ఐ షుడ్ డూ. అండ్ పసుపు ఓకే, డన్, తెచ్చేసుకున్నాం. మనకు వచ్చే దుంపల్లాగుండి పసుపు పట్టిస్తే ఐ హ్యావ్ టు సీ వాట్ ఐ షుడ్ డూ విత్ దిస్. ఇది దంచితే ఏమవుతుంది, పొడి అవుతుందా, ఎండబెట్టి పౌడర్ చేయాలా? లెట్ మీ లివ్. బట్ టుడే ఓన్లీ ఐ కేమ్, బట్ ఎనీ హ్యావ్ ఐ సెగ్రిగేటెడ్. నేను అన్నీ కూడా సదరేసుకున్నాను, బట్టలు కానీ తెచ్చిన వస్తువులు కానీ. సో ఐమ్ లుకింగ్ ఫార్వర్డ్ in making these also to get benefited or to be as useful. It's an pasupu, turmeric. Thanks.